สวัสดีจ้าพี่น้อง มื้อนี้ว่างๆ พี่น้อง สวัสดีสุผู้สุคนจ้า ยายสิเฮ็ด อยากดื่มแหมพี่น้อง อยู่ว่างๆ แก้เหงา อยากดื่มอยากกิน อันนี้กระเทียม บักนาว อันนี้กระเทียม เฮ็ดดื่มไปจั่งซั้นล่ะพี่น้อง อยากดื่ม บ่มีแนวสิเฮ็ดเนาะ ดื่มเพื่อหยัง โอ้ย ดื่ม กระเจี๊ยบยายก็มีเลยพี่น้อง กระเจี๊ยบ เข้มข้นพี่น้อง อย่ากินแก่เด้อ มันสิเจ็บท้อง ยาท็อก ยาดีท็อก น้ำต้มสุกพี่น้อง น้ำต้มสุก เอาใส่น้ำผึ้ง มิ้นท์ มิ้นท์ติ มิ้นท์ เมี่ยนมีหลายชนิดเด้อพี่น้อง ยายซื้อมาแล้วก็เลยเอาใส่ แ มันมีแบบใสแบบสามอย่าง เมี่ยน น้ำผึ้ง เมี่ยนๆ อยู่ น้ำผึ้ง มีหลายแบบ มีหลายแบบหลายสไตล์ ผสม คนๆ เว้าเรื่องคนๆ คิดเห็นตั้งแต่สมัยโบราณเนาะพี่น้อง เว้าเรื่องคนๆ ว่าซั่น พากันไปลักไก่ นิทาน นิทาน พากันไปลักไก่ เพิ่นก็ต้มไก่ เฮาไปเอาใบอันนั้นอันนี้ก่อนเด้อเฮ้ย ว่าซั่น เฮาไปซื้อเหล้าก่อนเด้อเฮ้ย คนไว้ คนๆ ว่าซั่น บอกให้หมู่คนๆ ว่าซั่น แล่นว่าซั่น เพิ่นน่ะกินต้มไก่จุกผู้เดียว อันนี้นิทานเด้อพี่น้อง ยายบ่ลืมนิทาน เว้าเรื่องคนๆ นี่ พากันไปลักไก่ติบัดนี้ ไปหั่นไปนี่ก่อนเด้อเฮ้ย ว่าซั่น ลืมกลับมาต้มไว้โดนบ่เห็น หมู่เอิ้น คนๆ คนๆ คนหม้อ ว่าติ บ่ได้ว่าคนหม้อไว้ในบ้าน กินต้มไก่ผู้เดียวซั้นแหล้ว อันนี้น้ำต้มสุกแล้วพี่น้อง นี่ ใส่หน่อยใส่หลายตามใจพี่น้องมัก ผู้ใดท้อง แบบว่าท้องอ่อนให้อย่ากินแข็งนะ อย่ากิน แล้วแต่เฮาซิมเบิ่งก่อน ซั้นแก่ก็เอาน้ำต้มสุกน่ะ เพิ่มอีก ซั้นผู้ใดท้องแบบมันดื้อ มันแบบยาน่ะนะ ซิมเบิ่งก่อน อย่ากินหลาย ซั้นมันแข็งก็ ซั้นมันแก่เนี่ย เอาน้ำใส่อีก ผสมน้ำได้ อันนี้ยายสิไปซื้อมาตากแห้ง มาอบแห้งแล้วก็ปั่นๆ น้ำกิน ขิงขมิ้นก็มีเด้พี่น้อง อยู่ต่างประเทศนี่ ขิงขมิ้น ขมิ้นนั่นแหม ขมิ้นอิหยังอะ เพิ่นเอิ้น ขมิ้นชันเนาะ ขมิ้นน้อย ยายสิไปซื้อมาตากมาอบไว้แล้วก็ปั่น ชงน้ำกิน ผู้ใดเป็นกระเพาะน่ะ ขมิ้นพี่น้อง มันเป็นยาเย็น ยาเย็น ขมิ้นชันน่ะ วิตามินหลายพี่น้อง เอามาอบ เอามาปั่น อบไว้เฉพาะกิน เฮ็ดกินเองน่ะพี่น้อง แซ่บ มันสิเป็นยา เนี่ย เอามาอบไว้ ปั่น ปั่น เก็บไว้ ขมิ้นชันน่ะ เอามาอบ มาปั่น เอิ้นพ่อใหญ่มาซิมกันนะ โอ้ย แซ่บ บัว บัว เอิ้นพ่อใหญ่มาซิมกันนะ แซ่บพี่น้องนี่ แซ่บบง แซ่บบง อันนี้สิให้พ่อใหญ่ซิม พ่อใหญ่กิน เบิ่งพี่น้อง สิให้พ่อใหญ่ซิม แซ่บบ่ พ่อใหญ่กินมาหั่นเข้าห้องน้ำแล้วพี่น้อง ท้องอ่อน ธาตุแข็ง ธาตุแก่ ธาตุแข็ง ธาตุอ่อนพี่น้อง ท้องผู้ใดอย่ากิน อย่ากินแก่เด้อ น้ำผสม ซิมเบิ่งก่อน ถ้าผู้ใดธาตุอ่อนก็ผสมน้ำต้มหลายๆ ถ้าผู้ใดธาตุแข็งก็ค่อยซิมไป ส่ำนี้เนาะพี่น้อง มื้อนี้มารายงานตัว อึดเวียกอึดงานพี่น้อง แก้เหงา ได้เฮ็ดกิน ยายก็ขอลาส่ำนี้เนาะจ้า พ้อกันคลิปใหม่พี่น้อง ผสมน้ำหลายๆ ก็ได้พี่น้อง หวัดดีจ้า บ๊ายบาย ขอบคุณค่ะ